జై వారాహి మాతకి జై. సర్వమంగళ మాంగళ్యే శివే సర్వార్థ సాధకే శరణ్యే త్రయంబకే వారాహి నమోస్తే నమోస్తుతే. భక్తులందరికీ ఈరోజు మంచి శుభోదయం. వారాహి చారిటబుల్ ట్రస్ట్ నిర్వహణలో వారాహి దీక్షాపీఠం అన్నవరం మహాక్షేత్రంలో వారాహి మాత వేంచేసి ఉన్న ఈ వారాహి దీక్షాపీఠంలో ఈ రోజున హిందూ సనాతన ధర్మం కోసం మరియు భూ సంరక్షణ కోసం ఈ రోజున వారాహి చండీ మహాయజ్ఞాన్ని సంకల్పించి జరుపుకున్నాం. అంతేకాకుండా చుట్టుపక్కల గ్రామాల నుంచి కూడా భక్తులు వచ్చి ఈ యొక్క కార్యక్రమంలో పాల్గొని జయప్రదం చేశారు. రాబోయే వినాశకాలని, రాబోయే కలియుగంలో వచ్చే మానవ కొన్ని యొక్క దారిద్రమైన కాలాన్ని మనం ఆపుకునే ప్రయత్నంగా ఈ అన్నవరం మహాక్షేత్రంలో వారాహి దీక్షాపీఠంలో విశ్వ కళ్యాణం కొరకు ప్రతి ఆరుద్ర నక్షత్రం రోజున శివ కళ్యాణ మహోత్సవం, ప్రతి పంచమి రోజున శ్రీనివాస కళ్యాణ మహోత్సవం, వారాహి యజ్ఞ కార్యక్రమం, ధర్మో రక్షితి రక్షిత అని శ్రీరాముడు మనకి చెప్పిన మార్గంలో పునరుస నక్షత్రం శ్రీరాముడి జన్మ నక్షత్రం రోజున వారాహి దీక్షాపీఠంలో శ్రీరామ కళ్యాణ మహోత్సవం జరుపుకుంటున్నాం. అందులోనే భాగంగా రేపు జరగబోయే 22వ తారీఖున తేటకుంట గ్రామంలో వారాహి దీక్షాపీఠం మందిర శంకుస్థాపన ముహూర్తం నిర్ణయించాం. ఈ యొక్క కార్యక్రమానికి శంకుస్థాపనకు పెద్ద ఎత్తున హిందూ ప్రజలందరూ కూడా, భక్తులు అందరూ కూడా ఇచ్చేసి ఈ యొక్క కార్యక్రమంలో పాల్గొవలసిందిగా కోరుకుంటున్నాం. ఆ రోజు కార్యక్రమం వివరాలు వాస్తు హోమం, గణపతి మండపారాధన, పంచమి శుభ సన్మర్థంగా ఆ రోజు శ్రీనివాస కళ్యాణ మహోత్సవం కూడా జరుపుకోవడానికి నిర్ణయం చేసుకున్నాం. అదే రోజు మధ్యాహ్నం ఏదైతే శంకుస్థాపన జరిగే స్థలం ఉందో అదే శంకుస్థాపన స్థలం నుండి తుని మండలం నుంచి ఇటు రాజమండ్రి సమీపం వరకు గోదావరి పుష్కర ఘాట్ వరకు వారాహి హిందూ చైతన్య ధర్మ రథయాత్ర ప్రారంభం జరుగుతుంది. అందులో ప్రతి గ్రామాల్లో ధూపదీప నైవేద్యం లేని దేవాలయాలన్నింటికీ కూడా వారాహి రథయాత్రని కొనసాగిస్తూ హిందూ ధర్మం గురించి, దేవాలయ విశిష్టల గురించి, భూ సంరక్షణ గురించి ప్రజలందరికీ, భక్తులందరికీ తెలిపి వాటిని ఈ విధంగా ఉండాలి, ప్రజలు ఈ విధంగా మార్చుకునే మార్గాన్ని సంకల్పంతో ఈ రథయాత్ర కొనసాగుతుంది. మీ దేవాలయాల్లో, మీ గ్రామాల్లో ఈ రథయాత్ర కొనసాగించుకోవాలని కోరుకునే వాళ్ళు తప్పక ఈ మా కమిటీ సంబంధించిన వారు నెంబర్ ఇస్తారు. ఆ నెంబర్కి మీ యొక్క వివరాలు, మీ ఊరు, మీ ప్రాంతం, మీ ఫోన్ నెంబర్ అన్నీ కూడా తెలియజేయవలసిందిగా కోరుకుంటున్నాం. జై వారాహి, జై జై వారాహి.